ร้อมกั๋นนี้ขอรับเกียรติจากนางสาวณัชชา สุริยะ ได้อธิษฐานจิตจุดเทียนถวายซองธรรม ขอรับเกียรติจากนางสาวณัชชา สุริยะครับผม และขอได้รับเกียรติจากคุณปรเมศ งามชื่นนะครับ ได้ถวายพานดอกไม้ธูปเทียน เพื่อจะได้สมาทานเบญจศีลต่อองค์ธรรมกถึกนะครับ ครับ ต่อไปนี้กราบไหว้สานิมนต์ทุกรูป เรียนเชิญทุกคนได้กล่าวกำปู๋จาพระรัตนตรัย ไหว้พระพร้อมกั๋น ณ บัดนี้ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu, sādhu, sādhu. ครับ ลำดับต่อไปนี้เมตตาบารมีธรรมของหลวงพ่อพระครูวิสิฐศีลาภรณ์ หลวงพ่อเจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ จะได้เมตตาเทศน์เทศนาธรรม พุทธาภิเษก เสกต้องย้ำยก พุทธพิมปาสารูปเจ้า และองค์พระบรมธาตุเจ้าดอยสุเทพ ประเพณีวันวิสาขบูชาประจำปี 2566 วาระสมโภชค่ำคืนที่ 4 ณ บัดนี้ มหาพรหมต๋นอกแอ่น ปราบต้องแต้นกระดานตอง ธรรมใดทาทองเป๋นกองของนักปราชญ์เจ้า ขออาราธนาลูกศิษย์พระพุทธเจ้าต๋นผ่านแผ้ว ได้ขึ้นนั่งนิตย์ธรรมาสน์แก้ว แล้วเมตตาเทศนาธรรม ธัมมัง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กโรมา ลูกใคร ลูกใคร ลูกไม่พูดละ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นตี้กราบไหว้สักการะปู๋จาอันสูงสุด กราบในบารมีขององค์พระบรมธาตุเจ้าดอยสุเทพ บารมีธรรมของต้านครูบาเจ้าศีลธรรม ศรีวิชัย สิริวิจโย และกราบถวายความเคารพนับถือในเมตตาบารมีธรรมของพระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระธรรมเสนาบดี หลวงป้อรองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ ด้วยความเคารพนับถืออันสูงยิ่ง ถวายความเคารพในครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน กิ๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ในโอกาสบัดนี้ ตางวัดพระธาตุเจ้าดอยสุเทพเฮา ในเมตตาบารมีของพระเดชพระคุณหลวงป้อ เจ้าคุณพระธรรมเสนาบดี ได้จัดกิจกรรมส่งเสริม หรือว่าสัปดาห์ส่งเสริมพระพุทธศาสนา ในโอกาสวันวิสาขบูชา อันเป๋นวันสำคัญของโลก เป๋นวันคล้ายวันตี้องค์พระผู้มีพระภาคเจ้า ได้ประสูติตรัสรู้ปรินิพพาน และแหมอันนึ่งก็คือได้จัดงานเฉลิมฉลองน้ำสรงพระราชทานขององค์พระบาทสมเด็จพระเจ้าอยู่หัว ตี้จะได้เจิญสระสรงสรงองค์พระบรมธาตุเจ้าดอยสุเทพ ซึ่งได้ปฏิบัติมาเป๋นประจ๋ำกู้ปี๋ และในปี๋นี้ก็ตรงกับวันตี้ 3 ตี้จะเถิงนี้ ส่วนในวันตี้ 2 คืนวันตี้ 2 ก็จะเป๋นวันตี้คลื่นพุทธศาสนิกชนมหาชนเฮาจะได้ร่วมกั๋นอัญเจิญน้ำสรงพระราชทานจากลานอนุสาวรีย์ต้านครูบา ขึ้นสู่ยังบนวัดพระธาตุเจ้าเฮา ในโอกาสบัดนี้เป๋นประจ๋ำกู้คืน ในช่วงนี้ก็จะมีก๋านแสดงพระธรรมเทศนา ไหว้พระสวดมนต์เวียนเทียน ค่ำคืนวันนี้ เกล้ากระผมอาตมาภาพได้รับเมตตาจากพระเดชพระคุณ ได้มาแสดงพระธรรมเทศนาสมโภชก๋านพุทธาภิเษก โอกาสบัดนี้นิมนต์และเจิญชวนทุกท่านได้ตั้งอกตั้งใจ๋ฟังพระธรรมเทศนาพุทธาภิเษก เปื้อเสกซ่อมย้อมยก ฉลองสมโภชองค์พระบรมธาตุเจ้าดอยสุเทพ และสมโภชน้ำสรงพระราชทาน ณ กาละบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ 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 อะหัง วันตามิ สิระสา พุทธัง ธัมมัง สังฆัง เอโส ภะคะวา อันว่าพระพุทธเจ้าต๋นเป๋นครูแห่งเฮาตังหลาย ต๋นได้ตรัสว่าญาสัพพัญญูตญาณ พระก็อาศัยเซิ่งมหากรุณาแก่สัตว์โลก ต๋นเจ้าก็ได้บำเพ็ญบารมี 30 ทัศ ตั้งแรกแต่อันปรารถนา เจ้าก็ต้วนเตียวไปมาในสงสารนาตราบเถิงต่อเต้าเถิงจาติ อันเป๋นพญาเวสสันตระ อันเสี้ยงอายุแห่งต๋นแล้วก็นำเอาต๋น รค์ ไปเกิดในจั๊นฟ้าตุสิตา อันมีหมู่เตวดาตังหลาย อันตั้งอยู่ในหมื่นโลกจักรวาล เตวดาเจ้าตังหลาย ก็มาประสุมจุมนุมกั๋นแล้ว ก็โอกาสอาราธนา โดยกำว่า กาโล ยันเต มหาวีระ ข้าแด่เจ้าต๋นมีเปียรอันมาก อะยังกาโล ก็เป๋นกาละอันควรลงมาเกิดในมนุษย์โลกเมืองคน เปื้อตรัสสัพพัญญูตัญญาณเป๋นพระพุทธเจ้า ขออัญเจิญได้ลงไปแด่เต๊อะ ว่าอั้น เมื่อนั้นโพธิสัตว์เจ้าก็จุติจากจั๊นฟ้าตุสิตาแล้ว ก็ลงมาเกิดในขกูล ท้าวพญาสากยราช ครบถ้วน 10 เดือนเต็มแล้ว เจ้าก็เกิดมาจากต๊องแม่ หว่ายหน้าสู่ทิศหนเหนือแล้ว ยกตี๋นเจ็ดบาทย่างแล้วก็มาเล็งดู หมื่นโลกธาตุตังมวล เบ่งสีนาหนาฏว่า อาโค หะมัสสมิ โลกัสสาติ อะหัง อันว่ากูแควนยิ่งกว่าเป๋นใหญ่กว่าโลกตังสาม ส่วนมหาสัตว์เจ้าก็อยู่ฆราวาสเหย้าเรือน ตราบอายุได้ 29 ปี๋ ยังมีในวันนึ่งก็เสด็จไปหันยังนิมิตสี่ประก๋าน คือคนเฒ่าค่ำจรา อันคนทะโล คนอันทรงพยาธิ คนอันต๋ายแล้ว และหันนักบวชเจ้าก็มา สละเสียแล้วยังราชสัมปัตติตังหลาย ลวดหนีออกบวชเป๋นฤๅษีอยู่ในป่าไม้เดื่อเคียงกำฝั่งแม่น้ำอโนมานาที ก็ตั้งต๋นเซิ่งอันกระตำเปียรเสี้ยง 6 วรรษา เจ้าก็ฮับเอาแล้ว ยังเข้ามาทุปายาตอันนางสุจดา หากคือเป๋นตานในวันออก 15 ค่ำเดือนวิสาขะ เจ้าก็เสวยยังเข้ามาทุปายาตบนฝั่งแม่น้ำเนรัญชรา แล้วก็ตอดยังตะไลคำลงสู่แม่น้ำเนรัญชรา ในกาละยามนั้นโพธิสัตว์เจ้าก็ฮับเอาหญ้าคาแปดกำมือจากพราหมณ์ในกาละอันใกล้ค่ำ แล้วก็เสด็จไปสู่เก๊าไม้สะหลีมหาโพธิอันเป๋นไชยมังคละด้วยหนตาง อันเตวดาประดับไว้ดีนัก เจ้าก็เอาคาแปดกำมือปูแล้วนั่งอธิษฐานปฏิญญาณว่า อันว่าใจ๋แห่งข้า ก็จักป๊นจากอาสวะปาปธรรมตังหลาย เปื้อผาถนาเอาภาวะเมื่อโดน กูจักบ่มางเสียยังบัลลังก์ จักนั่งปับปะแหน่งเจิงเหนือแต้นแก้วอันนี้ บ่ลุกไปไหน กันเจ้าอธิษฐานสันนี้แล้วก็นั่งหว่ายหน้าเฉพาะซึ่งทิศหนวันออก ในเมื่อพระสุริยะอาทิตย์นั้นนา ตกต่ำค่ำลับดอยไปแล้ว ต๋นเจ้าก็กำจัดย่ำยีเสียแล้ว ยังกรรมแห่งเตวบุตรมาร เจ้านั่งปับปะแหน่งเจิง ตั้งสติปณิธานไว้หื้อซื่อ มีหน้าอันเหงยไปไปนาสาน้อยโพธิสัตว์เจ้า คือเจ้าสิทธัตถะก็แขวะกฎหมายฮู้ ยังอานาปานสติกรรมฐาน กูหากหายใจ๋เข้า ออกหื้อยืนยาว หายใจ๋ออกหื้อยืนยาว หายใจ๋เข้าหื้อสั้น หายใจ๋ออกหื้อสั้น บัดนี้โพธิสัตว์เจ้า แควนกฎหมายฮู้อานาปานสติกรรมฐาน ว่ากูได้เสวยยังกายิกตุ๊กข์และเจตสิกตุ๊กข์ ยามเมื่อหายใจ๋เข้า ก็ได้เสวยกายิกตุ๊กข์และเจตสิกตุ๊กข์ ยามเมื่อหายใจ๋ออกก็ได้ล้ำงับยังสังขาร อันแต่งแป๋ง หายใจ๋เข้าก็ล้ำงับแล้วยังกายสังขารอันแต่งแป๋งต๋น เมื่อหายใจ๋ออกก็ได้เสวยปีติสองประก๋าน หายใจ๋เข้าบัดนี้กู ก็ได้เสวยปีติสองประก๋าน เมื่อยามหายใจ๋ออกก็ได้เสวยปีติสองประก๋าน เมื่อหายใจ๋ออกก็ได้เสวยกายิกสุข หายใจ๋เข้าก็ได้เสวยสุข หายใจ๋ออกก็ได้เสวยจิตตสังขาร อันแต่งแป๋งใจ๋ หายใจ๋เข้าก็ได้เสวยจิตตสังขาร ยามเมื่อโพธิสัตว์เจ้า หายใจ๋ออกและหายใจ๋เข้าก็ล้ำงับเสียยัง เสียแล้วยังจิตตสังขาร หายใจ๋ออกและเข้าก็ได้เสวยจิตตสังขาร คือจิตอันเป๋นอันเดียว หายใจ๋ออกและหายใจ๋เข้า ก็หื้อจมจื้นยินดีในกรรมฐาน หายใจ๋ออกก็ยังมีจิตใจ๋หื้อมั่น หายใจ๋ออกและเข้า แล้วยังจิตใจ๋หื้อปล่อยป๊นจากธรรมตังสี่ ขณะเมื่อหายใจ๋ออกและหายใจ๋เข้าก็ล้ำเปิงหัน ยังอนิจจธรรมอันบ่มั่นเตี้ยง หายใจ๋ออกแล้วเข้าก็ล้ำเปิงหันยังนิพพาน อันปราศจากราคะปัสสามิ ก็หายใจ๋ออกและหายใจ๋เข้าก็ล้ำเปิงหันนิพพานอันดับตุ๊กข์ ในขณะเมื่อหายใจ๋ตังออกและเข้าก็ล้ำเปิงหันยังก๋องปฏิบัติอันสละยังตุ๊กข์แล้วก็หายใจ๋ออกหั้นแล ส่วนเจ้าสิทธัตถกุมารก็พิจารณาดูแล้วยังอานาปานสติกรรมฐาน ก็บังเกิดใจ๋อันอ่อนสุขุมาล ยามนั้นเจ้าก็ปรารภเซิ่งเปียรอันหื้อตั้งมั่น มีใจ๋เป๋นอันนึ่งอันเดียวแต่สิ่งเดียว จากกิเลสกามและวัตถุกาม อันสงัดจากอกุศลธรรมตังหลาย เจ้าก็ได้เถิงโลกิยาปฐมฌานดวงหัวตี้ อันเป๋นกับโดยฌานวิตก ญาณวิจาร ได้ยังวิเวกสอง คือกายวิเวก และจิตวิเวก ได้ยังปีติสุข ยามนั้นเจ้าก็ได้เถิงปฐมฌานดวงถ้วน 32 ล้ำงับเสียยังวิตกวิจาร บังเกิดยังภาวะอันนึ่งอันเดียวแห่งจิตอันหาวิตกวิจารบ่ได้ จึงได้ปีติสุขจาต๋นเจ้า ก็ได้เสวยกายิกสุขและเจตสิกสุข โดยสมาธิอันตั้งมั่นมีผญา อันตื่นจื้น ประกอบโดยอุเบกขา อันหาราคะบ่ได้ โดยปีติห้าประก๋าน ยังตติยฌานสุขดวงใส ประกอบโดยอุเบกขา มีสติตั้งมั่น เตียรย่อมอยู่เป๋นสุขสำราญ ต๋นเจ้าสิทธัตถะก็ได้เถิงแล้วยังตติยฌานดวงนั้น เจ้าก็บำเพ็ญยังจตุตถฌาน เหตุละเสียแล้วยังโลกิยสุขก็ดี โลกิยตุ๊กข์เมื่อก่อนก็ดี เหตุได้ระงับดับเสียยังโสมนัสเวทนา ประกอบโดยอุเบกขาเวทนา อันหาตุ๊กข์บ่ได้ มีสติบริสุทธิ์ ส่วนอันว่าเจ้าสิทธัตถะมีใจ๋ตั้งมั่นบริสุทธิ์ขาวผ่องใสงาม ปราศจากกิเลสตังหลาย ได้ 1,500 อันมี อุปกิเลสหากขาดไปแล้ว จึงบังเกิดใจ๋อ้วนอ่อน ตั้งอยู่ในกุศลกรรม บ่หวั่นไหวในโลกธรรมแปดประก๋าน ต๋นเจ้าก็น้อมจะยังใจ๋ไปโดยปุพเพนิวาสญาณ อันระลึกฮู้ยังจาติหลังโดยประก๋านดังนี้ ในกลางคืนนั้นนา เจ้าก็กดหมายฮู้โดยดังนี้ ตี้อันเกิดมาในสภาวะอันมีจื้อดังนี้ มีโคตรดังนี้ มีวรรณะขาวดำดังนี้ มีอาหารก๋านกิ๋นดังนี้ ก็ได้เสวยยังสุขและตุ๊กข์ดังนี้ มีตี้สุดอายุประมาณเต้านั้น อันว่าปุณณนา ก็ต๋ายจากจาติอันนั้นก็ได้มาเกิดจาตินี้แถมเล่า โคตรและวรรณะดังนี้ มีอาหารก๋านกิ๋นดังนี้ก็ได้เสวยยังสุขและตุ๊กข์สันนี้ มีตี้สุดอายุประมาณเต้านี้ อันว่ากูผู้นั้นกั๋นต๋ายจากภาวะอันนั้น ระลึกฮู้แล้วยังปุพพจาติหลัง อันมีหลายจาติ อันเป๋นกับโดยอาก๋านอันมีแต๊ อันเป๋นกับโดยอุเทศสำแดง อันเกิดมาเป๋นต้านต้นตลอดเถิง ในจาตินี้แล ยามนั้นเจ้าสิทธัตถะก็มีใจ๋หนีมเตี้ยงมั่น มีใจ๋บริสุทธิ์ผ่องขาวผ่องใสงาม มีอุปกิเลสหากขาดไปแล้ว บังเกิดใจ๋อ้วนอ่อนตั้งอยู่ในกุศลกรรม อนิจจาปะโต บ่หวั่นไหวในโลกธรรมแปดประก๋าน เจ้าก็น้อมใจ๋ไปโดยจตุปาทญาณ คือว่าผญา อันฮู้จุติปฏิสันธิแห่งสัตว์ตังหลายในมัชฌิมยามในกลางคืนนั้น เจ้าสิทธัตถะก็เล็งหันยังสัตว์ตังหลายโดยจักขุญาณต๋าทิพย์อันข้ามป๊นวิสัยแห่งคนและเตวดาตังหลาย โดยประก๋านดังนี้ พ้นโต ดูกราเปื้อนตังหลายเจ้าเฮา อันว่าสัตว์ฝูงนี้ประกอบโดยมโนทุจริต อันคะนิงร้ายด้วยใจ๋กระตำผิดด้วยต๋น ประกอบโดยวจีทุจริตกระตำร้ายโดยปาก ประกอบโดยมโนทุจริตอันคะนิงฮ้ายด้วยใจ๋ อันกระตำมาด้วยใจ๋ ก็โดยกายสุจริต วจีสุจริต และมโนสุจริต บ่ได้ติเตียนอริยะเจ้าตังหลาย เจ้าว่ากระตำกรรมอันดี คนตังหลายฝูงนั้นต๋ายไปก็จักได้ไปเกิดในจั๊นฟ้า ไปบนโพธิสัตว์เจ้า กำหนดหมายฮู้ยังสัตว์ตังหลายฝูงอันต๋าย ต๋ายเกิด เกิดฝูงถอยไร้และเป๋นดี ต๋ายไปสู่ตี้ดีและตี้ฮ้าย โดยเหตุกรรมอันเขากระตำมานั้น จุประก๋านสันนี้แล้วก็นั่งหนีมต๋น บ่หวั่นไป หวั่น บ่หวั่นไปไหวในโลกธรรมแปด มีจิตผ่องใสงาม โดยญาณผญาแห่งต๋น ถัดนั้นแถมเล่าต๋นจะเอา ก็แผดกฎหมายฮู้ยังสังขารธรรมอันต้วนเตียวไปมาในวัฏสงสาร ว่ามีอวิชชาเป๋นปัจจัยถือเอาวิญญาณ มีสังขารเป๋นปัจจัยถือเอานามรูปเป๋นปัจจัย เอาผัสสะหก อายตนะตังหก เวทนาตังหก ผัสสะตังหก เวทนาสาม คือตั๋วเอาตัณหา ภาวะใจ๋ใจ๋อันมีอุปาทานเป๋นปัจจัย ถือเอาอันเกิดแก่โศกทุกข์ปริเวทนา อันก้ำแก่นเป๋นปัจจัยขีญาอันเกิดแห่งหมู่กองทุกข์ตังมวล หากเกิดมีแก่คนและสัตว์ตังหลาย สันนี้เล่าแลหนอว่าอั้น สังขานิโรโธ ยังสังขารธรรมโดยอันดับเสียยังวิญญาณสังขาร ดับเสียยังสังขารธรรม นามรูปนิโรโธ ดับเสียยังนามรูป ดับวิญญาณ ดับอายตนะหก ดับผัสสะหก ดับเวทนาหก ดับเวทนา และดับตัณหา ดับภาวะ ดับอุปาทาน จาตินิโรโธ เหตุดับจาติอันเกิดมา ดับเสียยังชราความเฒ่าแก่ขีญาอันดับเสียหมู่กองทุกข์ตังมวล ก็มีโดยประก๋านสันนี้ว่าอั้นแล โพธิสัตโต ส่วนเจ้าสิทธัตถ์เจ้าก็หื้อบังเกิดแล้วยังวิปัสสนาญาณอันใสส่องคือมหาวชิรญาณ ทัศนผญาอันผายเป๋นดังแก้ววชิรเปกอันร่ำเปิงหันลักษณะตังสาม เป๋นของบ่เตี้ยงมั่น เป๋นตุ๊กข์ เป๋นของบ่ใจ้ของใผคนใด มีอันฮู้ปัจจัยการเป๋นก่อนหน้าใจ๋ใจ๋ ถัดนั้นเจ้าก็ได้เถิงโคตรภูญาณ เจ้าก็ได้เถิงอนุโลมญาณ เจ้าก็ได้เถิงโสตาปัตติมรรคญาณ อันตัดเสียยังทิฏฐิกับต๋น วิจิกิจฉาอันหมดสลังสงสัย อันเมื่อวิจารณา อวิจจายรูปถือเอาสังโยชนะหกตั๋ว เจ้าก็ได้เถิงโสดาปัตติมรรคญาณ ปัจจเวกขณญาณ ร่ำเปิงหันอริยสัจธรรมตังสี่ โดยโสตาปัตติผลญาณ โดยปัจจเวกขณญาณอันต้วนเตียวไปมาในสงสาร สงสารจักรอันนี้เป๋นตุ๊กข์เป๋นธรรมตั๋วฮ้ายอันหื้อบังเกิดยังกองตุ๊กข์อันว่าสังขารธรรมอันนี้คือนิพพานอันนี้อันดับตุ๊กข์ กองปฏิบัติอันนี้เป๋นกองหื้อดับเสียยังตุ๊กข์ เจ้าก็ฮู้ยิ่งดีนัก ก็บังเกิดวิปัสสนาญาณ อันใสส่องถือเอาลักขณะญาณตังสามเป๋นอารมณ์สิ่งเดียว ถัดแต่นั้นเล่าเจ้าก็ได้เถิงอนุโลมญาณ บูตานญาณอันใสส่องก็ได้เถิงสกิทาคาอันตัดราคะ เล็งหันอริยสัจธรรม ตังสี่ โดยสกิทาคามีมรรคญาณดวงประเสริฐ โดยปัจจเวกขณญาณดวงดี อันว่าสังสารจักรอันนี้เป๋นตุ๊กข์ ตัณหาธรรม ตัณหาธรรมตั๋วฮ้ายก็หื้อบังเกิดยังตุ๊กข์ สังขารธรรมหื้อดับเสียยังตุ๊กข์ อันว่ากองปฏิบัติอันนี้นา เป๋นกองปฏิบัติหื้อดับกองตุ๊กข์แต๊แล เจ้าก็แขวะกฎหมายฮู้และบังเกิดวิปัสสนาญาณ โดยอันถือเอาลักษณะตังสามและสังขตธรรมเป๋นอารมณ์ ถาดนั้นเจ้าก็ได้เถิงอนาคามีมรรคญาณ มีอาก๋านอันตัดเสียยังกามราคะและพยาบาท ก็ได้เถิงอนาคามีผญาญาณ ถัดนั้นเล่าเจ้าก็ได้เถิงปัจจเวกขณญาณ เล็งหันอริยสัจธรรมตังสี่ อันว่าสังสารจักรเป๋นตุ๊กข์ ส่วนตัณหาธรรมตั๋วฮ้ายก็หื้อบังเกิดตุ๊กข์ อันว่าสังขตธรรม คือนิพพานอันดับตุ๊กข์ กองปฏิบัติอันนี้เป๋นกองอันหื้อดับตุ๊กข์ เจ้าต๋นเจ้าก็ฮู้ยิ่งนัก จึงบังเกิดวิปัสสนาญาณ ถือเอาลักษณะตังสามเป๋นอารมณ์ เมื่อไปลุนแต่สิ่งเดียว เจ้าก็ได้เถิงอนุโลมญาณ และอรหันตมรรคญาณ คือผญาอันขาวผ่องส่องใสงาม เจ้าก็ได้เถิงสัพพัญญูตญาณ อันเป๋นปัทมะแห่งผญาสัพพัญญูตญาณ เหตุละเสียแล้วก็เสร็จสลอด เจ้าก็ได้เถิงอรหันตผลญาณ ปัจจเวกขณญาณ โพธิสัตโต อันว่าโพธิสัตว์เจ้า ก็เล็งหันอริยสัจธรรมตังสี่ โดยมรรคญาณอันนั้น โดยปัจจเวกขณญาณกล่าวคือผญาสัพพัญญูตญาณ อันเล็งหันด้วยดีต๋ามอันเกิดมี โดยอันบริสุทธิ์ โดยอาก๋านดังนี้ อันว่าก๋านต้วนเตียวในวัฏสงสาร พระอริยเจ้า เล็งหันว่าเป๋นตุ๊กข์เปิงแควกฎหมายฮู้แล้ว อันว่าตัณหาธรรมตั๋วฮ้าย อริยเจ้าตังหลาย หากเล็งหันแล้ว เจ้าสิทธัตถะก็กดแควดฮู้แล้ว จึงได้เป๋นพระเถิงสัมมาสัมพุทธะ คือได้ตรัสยิ่งนัก เป๋นสัพพัญญูตญาณ เป๋นอุดมในโลก อันเป๋นกับด้วยเตวโลก อันเป๋นกับด้วยมารพรหม สมณพราหมณ์ และหมู่เตวดา และมนุษย์ตังหลาย อันว่าผญาอันเล็งหันก็เกิดมีแก่พระพุทธเจ้า โดยอาก๋านดังนี้ อันว่าวิมุตติธรรม อันป๊นจากสงสารแห่งกูก็ปางสุดปางซ้อยไปนา แต่นั้นเจ้าสิทธัตถะก็นำเอาความจมจื้นยินดี เหนือปันลังก๋านอันมีตี้ไกลเก๊าไม้สาลีมหาโพธินั้นว่า อเนกจาติจาติ ได้มาผะสุมจุมนุมกั๋นแล้วนา ปารมีธรรมอันแน่นหนาก็บ่อาจ จุ่งหามีสุขสำราญในวิเวกหกประก๋าน ปีติยินดีมีธรรมเป๋นได้ระงับแล้วเล็งหัน นิพพานไปนา หาความเคืองเคียดบ่ได้ พระก็สั่งล้อมฮักษา อาสัตว์อันเกิดมามีจีวิตอันปราศจากราคะ อยู่เป๋นสุขในโลก อันว่ากู จะไปสู่เวียงปาราณสี เพื่อหื้อธรรมจักร มักว่าจักสำแดงหนตางคือนิพพาน อันว่ากูได้ตรัสผจญไปแล้ว ดับกิเลส 5,000 วาสา กิเลส 1,500 ประกอบโดยกรุณาหาตี้สุดบ่ได้ เจ้าก็บำเพ็ญบารมี 30 ทัศเสี้ยงสี่อสงไขยปายแสนมหากัป ได้ตรัสผญาสัพพัญญูเป๋นพระแล้ว ภควา อันว่าพระพุทธเจ้าระนึกแล้วยังอภิญญาอภิธรรมาเจ็ดกัมภีร์ในเฮือนแก้วถ้วนเจ็ดด้วยญาณอันใด ขอญาณนั้นจุ่งมาตั้งอยู่ในพุทธรูปพิมพาสารูปเจ้า ตั้งอยู่ในองค์พระบรมธาตุเจ้า ตลอดเสี้ยง 5,000 วาสาเต๊อะ พระพุทธเจ้า ได้แล้วยังคุณอันใดอันนั้นแต๊เก่าใหม่ อชปาลนิโครธเจ็ดคุณแห่งพระพุทธเจ้าต๋นนั้น ขอจุ่งมาตั้งอยู่ในพระพุทธรูปพิมพาสารูปเจ้า และองค์พระบรมธาตุเจ้า ตลอดเสี้ยง 5,000 วาสานี้เต๊อะ คุณอันใดอันพระพุทธเจ้าได้บำเพ็ญในสระมุจลินถ้วน 7 วัน ขออาราธนาเอา คุณญาณอันนั้นจุ่งมาตั้งอยู่ในพุทธพิมพาสารูปเจ้า องค์พระบรมธาตุเจ้า ตลอด 5,000 วาสาเต๊อะ มหาพรหมอันเข้าไปอาราธนาพระพุทธเจ้าเตสนาธรรมจุ่งมาตั้งอยู่ในองค์พุทธพิมพาสารูปเจ้า องค์พระบรมธาตุเจ้า ตลอดเสี้ยง 5,000 วาสาเต๊อะ ภควา อันว่าพระพุทธเจ้าอยู่จ๋ำวาสา ในมิคทายวัน คือเจ้ายสกุลบุตรหื้อบวชแล้วด้วยญาณอันใด ขอญาณนั้นจุ่งมาตั้งอยู่ในพระพุทธพิมพาสารูปเจ้า ในองค์พระบรมธาตุเจ้านี้เต๊อะ อันว่าพระพุทธเจ้าเสด็จไปสู่ยังเมืองกบิลพัสดุ์ เพื่อสั่งสอนหมู่ญาติกา สำแดงยมกปาฏิหาริย์สยองขึ้นไปสู่ประตูละอบาย ประตูละอากาศกลางหาว เตียวจงกรมแก้วในอากาศแล้ว โดยแก้วบริสุทธิ์อันนั้นด้วยญาณอันใด ขออาราธนาเอาดวงญาณอันนั้น ขอจุ่งได้มาสถิตตั้งมั่นอยู่ในองค์พุทธพิมพาสารูปเจ้า ในองค์พระบรมธาตุเจ้า ตลอด 5,000 พระวาสานี้เต๊อะ พุทโธ พระพุทธเจ้ากระตำพุทธวรกิจอันผาเสริฐ ก็เตสนาธรรม ขอธรรมตังหลายตังมวลนั้นจุ่งมาตั้งอยู่ในอันผาเสริฐ โดยอันบ่เสดสลอ พระก็ตั้งไว้แล้วยังกุลบุตรบวชในกองผาเสริฐเป๋นปฐมหัวที เตวดาตังหลายยังคนก็ดี อันเป๋นกับโดยอินตาพรหม อันเป๋นกับโดยมาร ขอเตวบุตรเตวดาเจ้าตังหลาย มวลฝูงนั้นจุ่งได้มาอยู่ปกปักฮักษายังพุทธพิมพาสารูปเจ้า ยังองค์พระบรมธาตุเจ้าดอยสุเตพนี้ อันเป๋นกับโดยธาตุ อันเป๋นกับโดยศาสนา ตราบเสี้ยง 5,000 พระวาสา เปื้อหื้อเป๋นประโยชนะแก่คนและเตวดาตังหลาย ตลอด 5,000 พระวาสา ก็มีด้วยประก๋านดังกล่าวมานี้แลนา ทัสสะวรญาณัง พุทธาภิเษกสมาตัง ขีญาอันกล่าวยังธรรมเตสนากัณฑ์พุทธาภิเษก ประดับประดาโดยคาถา 38 พระคาถาก็บังคมสมเร็จเสด็จ สาธุ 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 กสร้องยาวยกยังพุทธปิมปาสารูปเจ้า และเสกสร้องยาวยกยังองค์พระบรมธาตุเจ้าดอยสุเทพ ในงานเฉลิมฉลองสมโภชประเพณีวันวิสาขบูชาประจำปี 2566 ซึ่งในค่ำคืนนี้ ได้รับเมตตาจิตเมตตาธรรมจากหลวงพ่อพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด หลวงพ่อเจ้าอาวาสวัดวังสิงห์คำ ได้เมตตาเตสนาจบไป และลำดับต่อไปจะได้น้อมถวายปู๋จาการธรรม ซึ่งในแต่ละค่ำคืนนั้น เมตตาบารมีธรรมพระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี หลวงพ่อได้น้อมถวายเครื่องสักการะปู๋จาธรรมสี่อย่างด้วยกั๋น หนึ่ง จตุปัจจัยดอกไม้ธูปเทียน สอง ผ้าไตรจีวร สาม พระไตรปิฎก พุทธวจนะขององค์พระสัมมาสัมพุทธเจ้า สี่ บาตรน้ำมนต์พร้อมกล่องบรรจุ น้อมถวายเป๋นเครื่องสักการะปู๋จาธรรม ขอรับเกียรติจากสี่ท่านสี่คนนะครับ ได้น้อมถวายปู๋จาการเทศน์การธรรมในค่ำคืนนี้ หนึ่ง ขอรับเกียรติจากคุณฉลอง ขุนดำ ซึ่งในวันนี้คุณฉลอง ขุนดำได้นำไอศกรีมนะครับ มาร่วมแจกให้กับพี่น้องนักศีลนักบุญเฮาตวยนะครับ ขอบคุณอนุโมทนานะครับ คุณฉลอง ขุนดำ สอง คุณบุญยัง อู่คำ สาม คุณประหยัด สุดหา หรือไอ้เตี้ยนะครับ สี่ คุณวัชรพล ธนมงคล หรือไอ้กฎนะครับ สี่คนสี่ท่านนี้น้อมถวายปู๋จาการเทศน์การธรรม ออกมาถวายความเคารพพระบรมฉายาลักษณ์ ก็ความน้อม กับทั้งสี่ท่านนี้จะได้น้อมถวายปู๋จาการเทศน์การธรรมในค่ำคืนนี้นะครับ เป๋นวาระสมโภชคำรบถ้วนสี่ของงานพุทธาภิเษกเสกสร้องย้อมยศนะครับ สาธุ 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 กลับไปนั่งที่รับรองตามเดิมนะครับ ครับ ในค่ำคืนนี้ รับเป็นเจ้าภาพโดยศิษย์วัดพระธาตุเจ้าดอยสุเทพนะครับ ท่านที่มีน้ำ เตรียมกรวดน้ำ รับพรอันเป็นมงคลจากองค์ธรรมกถึก ณ บัดนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา วิรุฬหา พุทธสาสะเน อะโรคา สุขิตา โหถะ สะหะ สัพเพหิ ญาติภิ ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวะตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สา